กราบสวัสดีพ่อแม่พี่น้องชาวเกษตรกรผู้เลี้ยงโคกระบือทุกคนทุกท่านนะครับ มื้อนี้บ่าววีจะพาพ่อแม่พี่น้องไปสืบราคาที่ตลาดนัดโคกระบือเขาไม้แก้วนะครับ ซึ่งตลาดนัดนี้ก็ตั้งอยู่ที่ตำบลเขาไม้แก้ว อำเภอบางละมุง จังหวัดชลบุรีนะครับ ถ้าหันหน้าไปทางสัตหีบนะครับ ตลาดจะอยู่ทางขวามือ ถ้าหันหน้าไปทางบ่อวินนะครับ ตลาดจะอยู่ซ้ายมือตรงหัวโค้งพอดีนะครับ ติดถนนหมายเลข 331 นะ พี่น้องครับ ก่อนที่จะเอางัวเอาควายเข้าไปนะครับ ก็ต้องทำการฉีดพ่นน้ำยาฆ่าเชื้อก่อน เพื่อป้องกันโรคระบาด โดยเฉพาะโรค FMD นั่นก็คือโรคปากเท้าเปื่อย ซึ่งเฮียนะก็คอยกำกับดูแลด้วยตัวเองนะครับ กำชับว่าให้ฉีดตรงเท้างัวให้ดีนะ นี่ก็คือเฮียนะพี่น้องครับ ทีนี้บ่าววีได้เกริ่นไว้แล้วว่า ราคางัวแม่พันธุ์บราห์มันโตนี้นะครับ ว่าราคาเท่าใด เดี๋ยวพี่น้องสิได้ฮู้กันเลย ซึ่งพี่เพิ่นได้ทำการชั่งกิโลขายนะครับ ตอนนี้ ณ ตลาดเขาไม้แก้วอยู่ที่กิโลละ 50 บาท แม่พันธุ์บราห์มันโตนี้ชั่งได้ 366 กิโล เป็นเงิน 18,300 บาทนะพี่น้อง ส่วนแม่ชาโลเล่ส์ที่อยู่ทางในนะครับ ชั่งได้ 463 กิโล คูณด้วย 50 บาท เป็นเงิน 23,150 บาท นี่คือราคาที่พี่ๆ นายฮ้อยที่จังหวัดชลบุรีเพิ่นทำการซื้อขาย นี่ก็คือฮ้อยหนองนะฮะ บ่าววีก็สิคุ้นเคยดี เพราะว่าไปแรกๆ ก็สิเจอพี่คนนี้ตลอดนะครับ เพิ่นก็ทำการซื้อขายอยู่ที่กิโลละ 50 บาท เท่ากับว่าถ้าเปรียบเทียบราคานะครับ โซนอีสานเฮาแล้ว ก็ถือว่าตรงนี้ก็ราคาบ่ค่อยแรงเท่าใด ทีนี้ถ้าฝั่งอีสานนี่ เปรียบเทียบราคากันแล้ว ฝั่งใดมันถูกมันแพงกว่าก็ส่งข่าวมาบอกพี่แจ้งน้องในช่องของบ่าววีนี่เด้อครับ พี่น้องครับ ทีนี้ในตลาดนัดมื้อนี้เนาะ วันที่ 11 เมษายน 2568 นะครับ ค่อนข้างที่จะคึกคักก่อนสงกรานต์นะ มีทั้งงัว มีทั้งควายนะครับ จุดนี้ก็คือเมื่อทำการซื้อขายกันแล้ว ชั่งแล้วก็สิทำการเอางัวนะครับ ขึ้นรถ ซึ่งเท่าที่บ่าววีสอบถามมานะครับ พ่อค้าจากภาคอีสานก็สินำงัวอ้วนๆ นะ มาขาย งัวผอม ขออภัยครับ จะนำงัวผอมนะ มาขายที่จังหวัดชลบุรี คือภาคตะวันออก แล้วซื้องัวอ้วนไปขายที่ภาคอีสาน ซึ่งงัวอ้วนทางภาคอีสานก็ค่อนข้างที่จะราคาจะดีกว่าอยู่ทางชลบุรีอยู่ ส่วนใหญ่แล้วในพื้นที่นะครับ จะบ่มีนายฮ้อยที่เป็นกลุ่มของนายฮ้อยเวียดนามนะครับ เนื่องจากว่าฝั่งทางนี้จะเป็นกลุ่มของนายฮ้อยเขียงเนื้อก็ดี หรือกลุ่มพี่ๆ ที่ทำการซื้อแล้วเอาไปขุนต่อนะครับ สายพันธุ์ที่ส่วนใหญ่ที่บ่าววีเห็นในพื้นที่นะครับ ก็จะเป็นชาโลเล่ส์ บราห์มันนะครับ ซะส่วนใหญ่เท่าที่บ่าววีเห็นนะครับ ก็จะเป็นในกลุ่มของงัวเนื้อนี่แหละครับ พ่อแม่พี่น้องครับ ก็ค่อนข้างที่จะคึกคักก่อนสงกรานต์เหมือนกันนะครับ งัวอ้วนๆ ถ้ามาถึงตลาดแล้ว ก็อย่างที่บ่าววีแจ้งไว้นะครับ เมื่อถึงตลาดปุ๊บก็สิมีคนเข้ามาทำการต่อรองราคาซื้อขาย เนื่องจากว่างัวอ้วน และโดยเฉพาะเพศผู้พร้อมขุนนะครับ เริ่มที่จะบ่ค่อยมีแล้ว แต่ว่าในตลาดนัดเขาไม้แก้วมื้อนี้ เท่าที่บ่าววีเข้าไปเบิ่งก็ยังพอมีเด้ครับ งัวเพศผู้อายุประมาณ 2 ถึง 3 ปี ที่อ้วนๆ แล้วก็พร้อมขุน แต่ว่าถ้าถึงตลาดแล้ว กลุ่มพี่ๆ ที่เพิ่นทำการซื้อไปเลี้ยงขุนก็สิทำการซื้อขายกัน ณ ตอนนั้นเลย จั่งมื้อนี้บ่าววีเห็น นะครับ พี่น้องครับ ส่วนใหญ่แล้วงัวควายที่ทำการซื้อขายในภาคตะวันออกจังหวัดชลบุรีนะครับ เพิ่นสิเอาขึ้นไว้บนรถ สิแตกต่างจากภาคอีสานเฮาที่เอางัวลงมาในตลาดนะครับ แล้วก็ค่อยทำการซื้อขายกันนะพี่น้อง แต่ว่าอยู่นี่ก็คือเกษตรกรก็ดี หรือคนที่จะซื้อไปเลี้ยงขุนต่อก็ดี ก็สิย่างเลือกเอาบนรถ เมื่อได้โตที่ต้องการแล้วก็สิทำการขนย้ายเหมือนภาพต้นคลิปนะครับ ที่เห็นว่าเพิ่นจะย้ายจากคันต่อคัน ก็สิบ่ต้องเสียเวลาเอางัวลง นี่ อย่างที่พี่น้องได้เห็นนะครับ เพิ่นก็สิทำการซื้อขายกันว่าสิเอาตัวใด แล้วเพิ่นก็สิไล่ขึ้นรถต่อเลยนะพี่น้องครับ มื้อนี้ค่อนข้างที่จะคึกคัก ก็อย่างที่บ่าววีได้แจ้งไว้นะครับ ตลาดนัดเขาไม้แก้วก็สิเปิดทุกวันศุกร์และวันอาทิตย์นะพี่น้องครับ แล้วก็สิหยุดช่วงสงกรานต์ หลังจากสงกรานต์แล้วก็ยังเปิดปกตินะพี่น้องครับ ช่วงนี้ก็ฝากถึงเกษตรกรผู้เลี้ยงโคกระบือทุกคนทุกท่านนะครับ ก็ให้มีกำลังใจในการเลี้ยงเนาะ ราคาช่วงนี้กำลังดีขึ้นในบางพื้นที่ แต่ว่าทางชลบุรีก็ยังราคาก็อย่างที่บ่าววีได้แจ้งไว้นะพี่น้อง ค่อนข้างที่จะบ่ค่อยแรงเท่าใด ก็ซื้อขายกันราคากิโลละ 50 บาท 55 บาท ถ้าเป็นงัวอ้วนก็จะอยู่ที่ 60 บาทโดยประมาณนะครับ ก็แล้วแต่ว่าจะตกลงราคากันจั่งใด ห่าลางเทื่อบางโตเพิ่นก็เว้าโคมโตเลย จั่งงัวเพศผู้ที่บ่าววีเห็นนะครับ ที่เอาเข้ามา แล้วก็เมื่อถึงตลาดก็สิมีคนต่อรองราคาทำการซื้อขายกันเลย โดยเฉพาะเพศผู้อย่างที่เห็นในภาพนี่นะครับ เพิ่นทำการซื้อขายกันอยู่ที่ราคา 43,000 นะพี่น้องครับ 43,000 นี่คือสองโต คิดแล้วถืกโตละ 21,500 บาท นี่ คู่นี่ซื้อกันที่ 43,000 บาท พี่น้องว่าแพงบ่ ภาคอีสานเฮาว่าจั่งใดครับ อยู่นี่คือตลาดนัดเขาไม้แก้ว จังหวัดชลบุรีนะครับ ก็ฝากพี่น้องเกษตรกรผู้ใดที่มีงัวมีควายอยู่ในพื้นที่อำเภอบางละมุง อำเภอศรีราชาก็ดีนะครับ หรือพื้นที่ที่อยู่ใกล้เคียง ก็ฝากเอางัวเอาควายมาขายได้ที่ตลาดนัดเขาไม้แก้วนะครับ สำหรับ EP นี้บ่าววีก็ต้องกล่าวคำว่า สวัสดีครับ